？live 係咪啊？OK，live 啊。啲。咦，未付未記未記落喂，recording 等陣。各位聽眾，閣再歡迎人都對來下邊叫我食，對來收聽邊個福建鬼的故事。這个禮拜我來的特別嘉賓是梁剛剛，歡迎。閣有笑晒，笑。閣有英國中，欸，怎無英國中？我驚者，我驚者。你有聽有哪裡啊？欸欸叫阿莫話，就講欸，怎哪裡英國中？Yes。 You set up。 Plural 英國中，你有時攏會聽到我 echo 到佇隔了位 YouTube 到佇 Clubhouse 到佇 OK 會個啦哈，了閣有濤哥。 Hello。閣有奧迪杜。 Hello。閣有機關槍，閣有半鹹甜。 Hello。閣較，欸，這個名名，這毋是較喙聽？甲我講鬼故事的名名啊？Alex Alex 名名還好啊？ Alex 叫咩？伊話咩？ Alex 名名未記啊？欸，你 mute 掉。你 mute 掉，mute 掉，mute 掉。 mute 掉。 Alex 名名啊？我冇未記了。欸，做咩事？個 still mute 了。功夫囝啦，我哦，功夫囝。功夫囝對。啊，功夫囝。功。欸，這麼 music 無夠大聲。功夫囝了閣有嗯，咦咦呀，我愛看，等陣我我我 maximize 你者，等陣，哎喲，叫，伊功夫囝的貓個趣味，貓囝，Hello，名咩名名名你功夫囝？Baby One。 Baby One。龍狗 rescue。哦，哎喲，趣味。哦，係啊，嗯，趣味。OK，baby one 啊，distracted by 貓，等陣，然後閣有嗯，個裝個閣有，也是話我都找個了了啊，欸啊，喲，幾若間新的喎，我毋捌的喎，哈，Grace Grace Grace 對哪樣？Grace 名咩啊？那 unmute 啫。 Hello。 Hello，你新椒來啊？啊，是。啊，你名咩？你名咩？啊，我叫雞絲蛋。哦，雞絲哦，搞搞搞，雞絲蛋啫。啊，雞絲蛋。啊，歡迎歡迎，確定個梅魯，確定個紅梅魯。了啊，閣有另外一隻新椒本是，就是唱加加加，你是裝？我看到你手呢，無看到你面。啊！這你未看到你面呢？我新椒。哦哦，新椒新椒新椒，你你你會起開往你 camera 動了？你看到哈？你看到你 cam？你看到我 camera 然後你看到動了？你無每畫面。咱日無出聲，我吹鋼琴，咱日我被我會冚我 echo 聲。OK OK，你好，哈，你名咩？你畫名？繼續叫我。就是叫我哈。功夫囝。哈，功夫囝哈，啥物事？功夫囝叫你。咁啊，你有看過貓囝食狗的奶無？塑膠奶啊！哦，哎喲，你可你你貓囝塑膠奶啊？無啊，伊家己揣了，我的狗本 accept 伊。哦，特別你狗你狗生囝，無你狗有生囝夠奶啊？無啊，伊 spay 了無，特別毋知啥物事，伊逐兜去掃伊奶仔睏咯，啥 baby。哎喲，趣味，所以成啊，哎喲，趣味哦，所以成啊，計成日做奶媽，可能啊，狗仔特別無奶掃的啦，一掃一掃成掃個奶頭，可能。喲，趣味，當今啊，當今愛，等落我看。嚟啊！伊伊特別愛去鋪落咧。這這驚無？哎喲，你看趣味！Oh my god! Oh my god, so cute! Oh my god, so cute! 哎喲，哎喲，你狗太乖呢！呀！Oh my god, so cute! 哎喲，趣味哦，趣味！哎喲，so cute！ send send 予 National Geographic 看。係啦，你翕起來啊，行去彼个嗯，彼个彼個我我有一個。我做彼個叫咩啊？嗯，彼個做咩？我做彼個講法毋知去佗落去。我會使做一個 topic 啊，按這個。搞搞搞搞鳥獸奶，鳥獸狗奶。欸，是等陣我走去佗落去啊，我會這個。OK，anyway 啊。我閣有一個介紹無了，我等下特別嘅。新人新人無介紹咗。啊，新人新人的名號名名叫咩？新人，遮。 Hello。你名咩？號名？我我我名 Eddie，但暫時無想著。哦哦。啥物花名？較緊可以啊，咗。你無想著，你就慘了，伊就亂亂學你了。欸，而且你你看著你看著你家己哦，當今就著 camera 的，你看，哎喲，OK OK，所以你看著你你當今就無動動動位哦，你會小影，你會小你 camera 去動位哦。啊，你哈哈哈，較中，你看我的，啊，看我的，無夠中哦，無夠中哦。那你你你看當今啊，哈，你看我做 split screen 的時候，會看著你一半啊，對。就就就是這樣啊。 Sorry，我狗跳佇我身軀。哦，欸，你狗到佇 hospital 會共你啊？無，我我把電住把路甲對來爾嘛。哦，你係你係 distraction 啦。我就講你個到 hospital 會狗落啲。係啦，我是想。欸，了了，啊啊，這個這個，你講咩啊？對，Eddie，江江雲生。你你你無中過，你看著，你看著你小英，你看著我我這邊過來時候，你看著一半哈。毋著邊毋著邊，毋著邊，毋著邊。所以我幫我幫你看，你到底中位時啊，但是你到底啊 full screen 的時，你看著你無中哦。嗯，欸，毋著邊毋著邊，去你正去你正邊，啊，去你正邊。如果去咧賭的，看你賭的，閣看著人一人坐了就卡掉落面的時間就知。去佗邊的，去你正邊著無？去你正邊著無？伊毋知正邊佗邊啥？哈，continue continue 去 continue 去。我記得我知你名名叫咩啊？你名叫正邊佗邊。啊，會啊會啊會啊對啊！所以你看你身軀去中一下啦，當今我 split screen 的時，啊，當今我看著一半爾。係啦，伊點點做咩事？啊，這伊毋著，伊毋著邊，毋著邊。你教我來啊！你你我我哋是按怎 adjust 佢哋 camera 啦？哈，無，你你的 camera 是到底 computer 調調呀，laptop 呀，還是 iPad？iPad。iPad，你一頭閂你 iPad 咯，你調你 iPad，rotate 你 iPad。我怎麼鎖啊嘛？我鎖，你你，I mean 你 share screen 是伊就走去哦。哦，別緊別緊，我共你講，你對我，然後我看著伊袂伊袂走，OK，你閂下，你閂，閂去動一動，了佮佮看你的頭毋著邊，去你的正邊，嚇，了超較去中，佢去過，較去過，嚇，較去過冇，較去過冇，啊，中啊咯，那 split screen 咪看到你咯，想未看到你遐啦，啊，看到你遐就炸了淡薄，你特別你 iPad 有可能袂殺較懸啦，你 iPad 殺較懸哦。袂啊，袂啦，iPad stand 一點。這這 limit 一個 angle 嚇，一個 angle 呢。喲，iPad Pro，anyway，講個時候都個愛，了，OK，多邊這邊，你咪做多邊這邊，了，當今嘅是啊，你多邊這邊，你是就西朋友啊？啊，是是啊。嚇，了頭一擺來啊，你這是食這幾個歲啊？食就西，有幾個歲啊？無啊，伊叫我入網慢再看咯。哦哦哦，OK OK OK，歡迎歡迎。然後個有當個轉過無介紹過啊，梁剛剛，歡迎。 Hello Hello，介紹介紹。了了，我講啊，了個個轉啊無講過，豆哥講啊嗬，應該點講啊嗬，個轉機關槍講啊，破劍啲成交，看到這樣我無未成交，這這這這啊。個叫喺你喺你黑邊嘅裏面啊，clubhouse 裏面咧，夾厝裏面，夾厝嘅人，夾厝嘅人是啊，小寶、後雕、阿蕉啦，蕉啲等下你聲。啊，阿蕉噶，阿蕉噶，阿個阿個阿蕉噶，等下過呀。別怪啊！你搬只菇嘅啫，搬只菇了。伊伊愛做伊使，係啦，你等落這個節一陣哦。OK，你個個等陣等陣，個有阿蕉。大家好。你書本真係咩？了了個有桃會。OK。大家好。了個這個禮拜呢？那我這邊，安怎？喂，Hello，我欲聽我鬼的聲，後尾 music 聲會較大聲。等陣我講只 sorry，鬼的時間啊，林家寶在，欸，我無拼無拼彼個啊，啊，這個。咁阿美利亞，美利亞，就拼音啦，我拼一道咧。 OK，阿美利亞哦，阿美利亞，哎呦，我那一個人名阿美利亞呀。OK，我拼音。但係我要介紹，因為我看，啲看來 feed 本。OK，這禮拜我欲介紹，我欲介紹啊，這個啊，駕駛凳，駕駛凳，駕駛凳，你到底倒會聽？你按怎揣著邊個福建的？啊，actually 我是 through YouTube 啦，我是看 YouTube 所啊揣著的啦。哦，你到底你到 YouTube 會看到邊個福建啊？啊。哦，欸，你去較中，你去較啊啊對對對對對，你知嗎？YouTube 逐擺咱是做 split screen 的時候，有時你無中的時候，被看到你面一半嘛。然後你到底 YouTube 會看到，你最近嘛，你敢揣著啊？揣著偌久啊？啊，I think about I think 有四五年啦，我聽四五年啦。哦，OK OK，你逐擺聽，阮是到底 YouTube 會聽？嗯，是是，佇 YouTube 會聽啦。嗯，你閣無夠中過，你去你的倒，你的正邊啦無？啊，你的倒邊下對，若是你問你 camera 咧，你是殺你 camera 是殺人，OK，當然對啊，當然對啊，會記了這樣。了，你甲我講，你是有幾個故事要講講？你有幾個故事啊？無講真真幾啦。啊，你講下 share 者嚇。啊，我是古擺佇阿順嘟做工的。哦，阿順嘟 hospital。啊，是是。哦。啊。你是 nurse 啊？啊，對對，是是，我是 nurse。你捌伊啊？你捌奧迪嘟啊？奧迪嘟捌伊啊？無無無，捌捌捌捌捌。哦哦。 just 問啊，just 問。了了嚇了。了，有一個是 experience 是，啊，是予鬼綴啦。我是毋知啦，特別我的朋友講，彼個是彼個 experience 應該是予鬼綴啦。哦，你感覺著按怎？予感覺著予鬼綴是 feeling 是按怎？啊，because 我人佇彼邊讀這個密室的呢啦，我人是愛蹛彼邊的宿舍嘛。So 彼陣時我是 first semester 啦，頭一擺我是去彼邊讀冊啦。So 我就 from 我這邊 home town 我飛過去彼邊蹛啦。所以啱啱彼陣是 Chinese New Year，所以我就無轉去我 home town 咯。因為彼陣都是因為 because 伊的飛機單真貴嘛，所以我嘛蹛彼邊啦。所以賰的到了唐人到了，彼人就 balik kampung 啦，人就轉去了咯。所以賰彼个番仔佮佮玲仔按呢，我就白白蹛咯。所以我人一个房間是三个人蹛啦，所以有的人就轉去了咯。所以我就較驚嘛，彼陣是無才啊 start 無才去啊出來這邊啊讀冊按呢款嘛，所以我人就出來就擠擠克克按呢款啦，有的房間就三個人蹛，有的房間就四個人按呢款做一擺睏咯。所以我就剛好我就見著一個眠床哦，就我佇窗仔邊啦，所以我倒落去我的正手邊是窗仔來的咯，所以我的跤是向了財經啦。所以我就睏，彼陣我睏的時哦，就 suddenly 成個 feel 著規個 chest 啊，成個按按，伊成個啊按按了，伊袂喘氣無，袂喘氣了，出來就開目睭，了袂開，那是真正的是袂開，成個你真正真正跣彼落款啊，你就是袂開就是袂開無，特別 baby 朋友講話你有聽會著彼落款無？Sorry，我卡擺麥啫，我頭會出去，我頭出去。啊，你要講就就講。啊，了就啊，我就 try 叫我朋友，特別那是要 try 到啊，頂當你的手啊，就是你啊，jari，就是伊袂你是講無力按呢款無，無力了，你 try 到講話，try 到叫人啊，伊若後這邊就是無聲出無。哦。啊，so I think 我毋知啦，我會按呢款 experience。你有驚咧還是？我都看著阿喵。驚驚驚驚，頭一擺按呢款嘛，頭一擺按呢款，你彼陣都無物相信按呢款的物件無嘛？陣都無愈才幾歲按呢款，是有聽過人講按呢款，特別你無真正去看過啊。你無經驗過，你無拉沙著啊。啊啊，對對，無無呢款的經驗，你毋知呢款的。你若是一擺按呢款啊，你會 feel 著啊，彼個經驗，那是毋知愛按怎講的無？袂曉袂曉袂曉講啊！欸，這人聲，咯咯咯是怎聲？咯咯，無呀？咪是咯咯，哦，maybe 是你麥，maybe 是彼個啊啊，加加彈麥，加死彈麥。了哦，了了，你對對，還是是你幾歲啊？是？十歲，十十19歲哦。了了，你有共別人講呢？對是？有有有。After that 我就睏去啦，因為就是骨頭無力了啊，規個人成個目睭袂開啊，規啊，先了就睏睏了，過日早起我就共我朋友講咯，啊，我朋友我知我知是就是倒邊食餅，是倒邊食餅的聲，頂是食物件，特別倒邊食餅有 mute，無啊，倒邊食餅 mute 掉啊，我頂是你麥啦。食物件，講咩無 mute？哦，是咩？我聽著有啊，有 mute 有 mute，應該有 mute。有哈，有沒有？你有沒有？I think 無啦，I think 是你假使假使誒會會麥叮當叮當是，伊撳著麥是。哦，OK OK。了了，我欲問你，你你著過啊？一擺的時候，你你有聽，你有問看你的宿舍彼邊閣有別个鬼的故事無？有啦，我是有聽過啦，聽著 senior 按呢款講。哈，你咪是閣較驚咯呢？啊，按呢，毋是講真正驚啦，因為你是人。一人一人傳一人的嘛，所以你毋知到底是有影，抑是無影，抑是，喏，伊人就是啊做故事出來按呢款啊。欸，我欲問，我問看人，這這个是啊，毋是鬼故事啊，這是我我我 lunch 來啊，予人看。哇，還沒來卵啊！我哈，煎卵啊，閣有牛奶雞哦，我昨昏煮的牛奶雞啊。我是 potato 咗。啊，對，對，是個 cheese 呢？嗬，是啊，是哈，呢個 omelette 嘅 cheese omelette 就係餅，夾飯咯，那個牛奶哦。哇！牛奶嘅橄欖豬，好命啦。橄欖豬。嗯，即係特特擺特擺特擺是幾個歲特別好人看，好人看食嘅。我 cam 我 camera set up 好時時有有要學，唔對唔對餅。啊，人看 view 就是成個我看到 view 咧當見。嗯，有時候佢被割起呢，嗱，我計一隻啊割。分咗嘅，嗱，嗰時我係嗰時我係這個 camera，普機，我背緊攞出來。就使食物件袂使講話。搞到都叫我，我 OK OK OK，來，我接去講幾個故事啊。OK，那感謝你講講，肯定個，我欲知你想法，你到底學堂嘅時啊，啊，你有聽到？你宿舍是有聽到按啥物幾個故事，我欲看看到到底來問你，你捌聽人講啦，你免家己經驗，你來聽人講嘅。一個有這樣，總有幾個故事個。啊，再問問 question。哈哈，你問。啊，這啥物名漢羅倫蛋哦？啊，雞絲蛋。哦，雞絲蛋，你是佗落啦？沙拉瓦。啊，是按怎你知嘅？你聽伊音。我聽你無無，你講講我。飛機段，local 就應該是免坐飛機對啩，然後啊，伊福建話係咪？聽就講是，毋是本來呢？搞個死啊！你你 hospital 真濟，怪我捌聽過怪幾難幾個故事。你講下，你講下你阿孫嘟咧，hospital 幾個數？嗯嗯嗯。這是阿孫嘟是吉隆坡啊？啊，PJ 嘛。係你唔是講特別驚啦，實是講啊，嚟講就有人看到人多人嘅 chapel 嘅會，然後啊咩啊，如果出嚟是 patient 講嘅，講講就係困嘅面層嘅是有困，依家困一半咧是有人來請伊，然後講講啊，你你困到外面層，來伊請起來是是無看到物件。哦，是講講真正驚啊！啊，是講特別係是常常 happen 嘅，是唔是？上個上個伊個 patient experience 特別。嗯，你講下幾時定？幾時定你捌聽過係你本啊？有啦，有聽過啦，有聽過。啊，上個 senior 你款講咯，伊人有時做 night shift 啊，閒閒的你款啊，都款講咯，就是按呢款聽聽了啦，特別。真的，閣是假的都毋知啦。上較咧 chapel 按呢款，彼個是聽過真啊濟故事本啊。even 彼邊的男，彼邊的 sister 都有講過本咯。上較人有時啊，入去內面彼邊 chapel 彼邊上較 pray 啊，按呢款啊，了都無人，特別有看著影按呢款咯。哦，所以伊伊男人冇有經驗過啦。有經驗過。了就有一擺 experience 是佇 ward 啦，啊，佇 ward 彼陣是彼個 patient 是差不多都是等時間的本了啦，所以伊人有的人是講，你等時間的，伊人目睭看著物件嘛，上加伊人的啊 relative 啊過身的了啊，看著伊人過身的 relative 對來咯，叫伊。啊，是是是，了就我人的彼個 TV 是啊。黏佇厝頂的啦，黏佇screw 佇彼個 ceiling 的，了就有一擺就彼個 patient 就我人做我人 take over 了，我就愛做 round 呢，我去看 patient 啊 OK 啊，按呢款咯。了就然後我彼人彼陣是做暗暝班嘛，了做暗暝班就然後就崁火啊咯，崁火就是像彼個 corridor 的火按呢款照入去房間啦。嗯。啊，就我人就講話講話一下，了伊彼個病人就共人講。欸，Miss Miss，你有看著哦？伊彼個 TV 頂面彼邊有人佇邊共我講話無？伊是伊毋是看著電視機的人講話吼？毋是毋是電視機崁去了的，電視機崁去了的。啊，你就講啊，你看著 Miss 彼邊有人啊，共我講話，共我握手。啊，我毋知啦，是因為伊是 hallucinate 啊，食著藥 hallucinate 啊，閣是真正看著物件。嗯，咱毋知啊。知啊。英國中就是講 hallucinate，英國中是覺得是無驚鬼嘛，毋是無相信鬼嘛。特別英國中吼，咪你啊，你捌拄過，就你做 hospital 做工按呢濟哦，頂到是，你捌聽過人講鬼故事啊？到底你個尤其是到啲紅毛國家面。無蝦米，無蝦米啦，紅毛人都無蝦米相信鬼嘅。你有成日聽講成日樣嘅經驗，成日 experience 就看到人按呢看 hallucination 來看了啦，你想看若是到底馬來西亞來講，特別係你是食藥，有真正濟啦，特別係你是病人食藥了 hallucinate 嘅。你若是馬來西亞人誒 hospital 樣上上經驗咧，就是講有鬼啊嘛。聽著啦嚇。有這個紅毛嘅 patient that near I 死了呀，and life 有看到人嘅。國中走去來。 Well，你腦你腦若是無夠 oxygen 時，你蝦米本嘅蝦米本嘅經驗係咩啦？哦，特別你捌看過啊？紅毛人，紅毛人講伊有看到伊的，這這這。啊，有啦，特別無干焦看到人，無干焦看到真正爾看到。麥當娜。本來看到啦，動物啦，蝦米啦。看到 Mary，看到 Joseph。啊，看到隔壁人啦，蝦米啦。特別老人食的藥的時啊，伊若是無蝦米好勢，人不知會 hallucinate 會看物件的。了後第第出名是Parkinson 的藥，Parkinson 的藥第夠做，予人看著物件的。哦。我有一個病人講，有人入伊的厝啦，坐白白佮伊看電視機啦。了閣有一個講，伊住的厝啊是家己一人厝的一層的，伊閣講有樓頂有人的啊，彼是一層的厝爾，無樓頂的。伊閣講會看著有人暗暝時出來的啊，去搬伊的灶跤啦，去煮食啦，蝦米啦。哦，閣有講伊偷摕伊物件的，特別是是伊家己翕的，家己翕的幫。你是伊的 side effects of medication 哦？啊啊！你是講咩啊？hallucination 啊？啊，hallucination 加misinterpretation 哦哦。一個就伊就是看著白人，伊就是看著白人佇外面啊。伊的腦家己做一個故事去啊，無是伊的白人是一個人啦，若是一個上個上飛機被 crash 佇伊厝啦，是啥物啦？嗯，你家己鬥故事啦。啊，了嗯，彼個我問一個啊，一一啊，功夫囝，我記功夫囝食一個鬼故事的。有啊有啊。嗯，嗰隻我未記講。啊，你等陣有時候都去眾生。我看無著，我是你看啊？你這邊，快去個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 ，哈哈，OK，唔講。 OK 哦。嗯，會啊。係啊。哈。 OK，這個是2015年的啦。所以2015年的時候，啊，我有一個朋友，伊是做生理的，所以伊的 hobby 哦，伊是有當時暑假啥講啊，鬥跤手人做彼個叫做啥物啊？啥 aquarium set up 啊，了啊做啥個彼個哈蝴蝶蝴蝶了啊 set up 一個按呢奇奇怪怪物件咯，吼。我咪 set up，就是拿，是吧？就是就下是吧？就是下就下就話就，然後做蝴蝶，了伊是伊這是成個 part time 咪是 full time job 先呢？無，伊的啥？伊 hobby 呢？Actually，伊的生理是做別項的，伊是做別項。 OK OK。有人請伊去做是做啥，還是有人予伊鐳去做呢？啊，有予鐳的咯，有予鐳的。有予鐳的。So，because 我佮伊是相 hobby 嘛，我暑假這個啥講啊，起這個蝴蝶啊，做按呢款的物件嘛。So，有一日咧哦，伊就捌著一個頭家，伊這個伊這個查埔係哦，伊是外外國做工幾十年啊，對來retire 咯，退退休啊。啊，退休啊，嚇，了伊就佇這個馬來西亞人啊，啊，馬來西亞人本啊，檳城人啊，對對對，檳城的人來。嚇，了伊佇 Beach Street 的位哦，伊有見著一間彼个店厝，彼个 pre-war 的啊，誠舊的啊。伊伊伊舉起來哦，伊愛做成啊一個 concept，成啊講，OK，佇佇檳城的攏有去過一間誠大間的彼个手手電拄啊，攏有去過嗎？係哦。手內面誠濟魚啊、pets 啊，那物件啊。哦，知知，yes yes。啊，所所以哦，伊這間頭家周天陽，周天陽，哈哈哈！就破爛空頭，破爛空頭，周天嘟，OK，然後，然後，所以伊伊這个頭家咧哦，伊有一個 concept 咯，伊就是伊愛做啥物咧，伊伊行去這个舊厝哦，伊就買。 Sorry，我買架樓，我買架樓，sorry，啊講，然後伊行舊厝。佢成日你貴嘅咪？Sorry，講講講講你點？嚇，所以伊有做一間這個 pre-war 的誠大間 pre-war 的厝哦，伊愛做啥講？伊買誠濟這個蛇啊，買誠濟這個啊無相無相的 animal，所以伊是兩層的嘛，這個 pre-war 的厝誠舊咧嘛，所以伊本有湖，然後伊伊有做一個啥一個誠大的啥一個fountain，fountain 我毋知叫啥物啊，啊 fountain 啊 waterfall 按呢款物件佇內面。伊做一下爾，你彼間就倒去啊，因為無生理的事。所以伊頭頭我的這個 friend 哦，伊就去揣伊講，啊無我起一個啊，彼個壁的位啊，corner，that means 多手邊啦。伊講我起一個 waterfall 予你，所以你會使飼魚咯，然後你會使飼魚，然後了會使予人看，會使翕相影。了這個頭家講 OK 啦，所以伊就予伊一筆鐳，伊講啊，這筆鐳夠來予你做。誒 friend 做生意伊無閒嘛，所以伊就招我講啊無啊無你共我白白做啊，我通 share 伊的伊的 profit 咯，我就講 OK 咯。這頭家哦，伊予我人伊的店厝的鎖匙，這間舊店啦。伊頭一日咧，伊帶我人去看咯。頂面的位哦，伊的一間舊厝哦，頂面的位哦是隔了下彼個啊啊。彼個玻璃的啥 aquarium 呢？特別你內面個了是蛇的啦，伊有一隻一隻一隻，伊擺了一隻一隻。死了啦！還是哦無活的啊？還是死了浸浸掉咧有水？哦活的，OK OK。無無無活的活的嚇活的啊！頂面是較濟是個了彼個 reptile 咯，啊蛇啊、魚關啊，按呢款的物件咯，特別無人住的啊，頂面無人住的。了樓跤咧就叫人做彼個 waterfall，伊佇一個 corner 位，所以我人感覺著應該 weekend 做來講愛三四日咯，兩個人做。來到頭一暝哦，頭一暝做的時，我就做甲真正晚。伊頭家走啊，that time 是啊個7點的呢，伊走，伊走啊哦，伊予我人鎖匙啊，所以我佮我的 friend 兩人就出去食飯哦。食啊，我人想，哎呀，無物件做，啊無，閣再轉伊店去做咯。較緊較緊了，予伊講。我人對到伊店的時是啊個8點半、8點九個字按呢款了，了我人就 continue 做。我彼邊去起了，予伊彼個 waterfall 的時候，我的跤是浸了佇水的位嘛，因為我為咧下水啊嘛，了浸了呀。我做甲一半，樓跤位咧，我人開火開個了，頂面講伊飼蛇飼魚關啊哦。啊！佇彼個 aquarium 內面的哦，頂面伊是冚火冚個了啊，所以伊的 staircase 的這個伊 pre-war house 個了，伊的伊的 setting 個了是差不多相的。That means 你是頭前行一行入去哦，伊的正手邊就是伊的 staircase 起去頂面的咯。伊的 staircase 就真正暗暗啊，我人看無的啦，頂面看無物件，因為伊冚火冚個了。了我人去彼個 waterfall，伊時就是行彼個巴肚一塊一塊踢起踢起踢起，誠重的巴肚一塊一塊踢起。我踢到一半時哦，我就聽著因為伊個水流落來嘛，伊 waterfall on 咧嘛，所以個水流落來嘛，有水的聲，了 suddenly 我聽到頂面了，因為伊是崩的嘛，我聽到有人行路的聲哦，伊啥咚咚咚行路的聲哦，我聽我就頭頭莫管伊咯，我莫管伊啊，我想是我一人聽到爾啦，了過啊啊個30秒按呢，我問我朋友，我講你有聽到物件哦？我朋友講有啊，你有聽到？我講有啊，人行路頂面，伊講無可能有人咧喎，伊講，了我人看起哦，頂面是暗暗咧，真是是暗甲你看袂著路的啦，真正真正暗咧。特別你哦，我人徛了莫做我項咯，我徛了佇伊的彼個 waterfall 的哦，了冚伊的水，冚伊水的聲，冚了哦，聽著伊的聲愈來愈大聲哦，頂面真實真實啥人行了放的聲，彼個砰砰砰行了啦。了就真正驚嘛，閣袂搖啦，真實是驚啊，加減袂搖袂搖的款啦。了伊的彼個 staircase 哦是啊個3 meter away from 我爾。了我就看咯，死看了看起彼個伊的彼個 staircase，看無物件哦，因為真正暗嘛。了一路聽著伊聲，一路行行行行去彼個 staircase 位啦。我共你講，頂 that night 啦哈，彼一暝啦，我共伊共伊講的哦，我人白白放工了哈，伊講 OK OK，我就講我一頭走去舉彼個鎖匙哦，舉 handphone 了一頭走出去外口啦，伊手閣準了啦，伊手準了，真實是準了的。伊袂鎖門啊，伊就吵吵啊，伊就吵吵吵，伊講解了解了，我袂鎖我袂鎖，我講免緊，我講你莫驚，我人佇街路了，特別街路你，彼條街路係哦，別我必須的為你暗暝是真正靜的，無無聲無人無聲無蝦米啦。你是踮厝個咧，是啊？對，彼邊因為伊是下晡時是成個有 shop lot 啊，有 bank 啊，按呢款的嘛，暗暝是無人的嘛。哈，所以伊火啊，伊物件甲了，我人無冚啦，我人 just 衝出來鎖門予伊，了一頭轉厝，next day 予伊頭家罵，了我人閣毋敢共伊講，伊的店聲蝦米咯，毋敢共伊講嘛。哦哦，所以對，你對對那時是，如果我拍電話去共伊講，還是對對那時早起時看到門無鎖？無，伊的門有鎖，我尾尾有鎖著伊門，特別內面的火甲了，ground floor 的甲了無了。哦，明白。無冚著，因為無按呢點聲，閣走去彼邊，閣慢慢共伊冚無啊嘛，頭青講走出去啊嘛。了，啊，next day 的時候，伊頭家就問伊講，啥物事攏做啊物件，甲了無冚過，我人共伊講，哦，無啦，我人 emergency 走出去，毋敢共伊講，哦，我人有聽著啥物，因為伊伊爸汝甲愛 start 做生意嘛，我人莫講去共伊講按呢物件。哈哈哈。特別伊的店開無夠半年左右啦。哦。了了了，continue 做時無啦。 OK，next day 我人閣著做嘛，特別你伊頭家走的時，我人對伊白白走啊6點。我攏無留換啦，攏攏較早做啊，無留無留咩？哈，我人甘願做到伊愛走的時，我人白白走咯。所以莫共伊舉鎖匙，我人講哦，啊，我假使共伊講外口無按呢 safe 啦，無人，我人驚著拍槍啊，假使共伊講按呢物件咯。所以我人我人甘願做較久淡薄，that means 我人做instead of weekend 我人拖個一兩日咯，做 during daytime 咯。所以伊關店的時，我人會緊緊走咯。了你了你了你去時，你去你到底你做，無聽著伊聲的時候，你是聽著伊聲，哪哪行哪往彼樓梯了，你共行，就是伊成個欲行著來樓梯有影呢？哈，因為我人 imagination，我共我 friend imagination 像啊，就是啊，伊咚咚咚，驚我一 suddenly 咚咚咚咚咚咚咚走掉來，哎喲！哈，我有彼個 imagination 啊，我特別 imagine 像的物件啦。So that's why 哦，伊會驚啊，伊手準啊，袂冚門，因為因為伊出來，after 我人出來啊，我人閣無轉厝，因為我無 expect 著嘛，我人就去媽媽坐咯，去媽媽啊坐了講我，我講啊啊，伊講無可能頂面有人的，我講對，無人的，我講我 confirm 內面100% 無人的。了，伊講伊講起 experience 講我阿媽啊，我聽著按呢聲，伊講我閣會驚，聽著伊啥撞落來，我講很很很我本想，伊講that's why 我驚㗎，我伊手準咯，所以當今想起是好笑啦。是毋是彼間大間的？你同我講的一間啊？對對，上一間咧。彼个樓頂有人住的，其實。啊？𪜶家己住，𪜶家己厝的人住的。無無無，毋是我講的，毋是彼个手電拄來，毋是。毋是啦，哦。毋是毋是，伊是一間。伊是講上個手電拄的，係一種係有蝴蝶的嘛。哈，了這間店啦，到到底我 recently 有過啦，到當今空空幾年啊，五六年有啊，2015空空啊當今咯。哇！記得記得。來看咯，伊衰彼間，伊衰彼間 shop lot 是因為伊辦的事。伊厝主予伊辦的，所以伊衰彼邊來做。記得記得。嗯，閣有一個啊，閣講幾個數個，這个 Clubhouse 上面咧，啊，這个討回路哦，討回有幾個數哦。我無啦，我無驚鬼。你無驚鬼，但捌捌聽過鬼故事呢？所以我無故事。無驚鬼的時候，你無 pay attention。毋捌聽過。也無 pay attention 咯。白玲咧，白玲咧，阿咧阿多邊這邊嘅，多邊這邊會記得聽過鬼故事，我等嘅咧，等無鬼故事。你你兩剛剛我無聽過兩剛剛講鬼故事，兩剛剛無鬼故事啊？這個機關槍嘅，機關槍嘅。哦啊。我是聽著一个是啊，哇！我朋友啦，我朋友的朋友講的啦。伊是講吼，伊特別食短啦，這個故事，伊是講吼，抑有一個時啦，伊是佇，開始伊是伊應該是中學啦，中學是小學。咦？你每個去開啊？未？哦哦，你講。有人有人。我想，伊伊妹阿妹家己開下就話者。啊，伊是按講，啊，你是講，伊講早起是毋是欲等 bus 過來啦？講欲早早起哦，了應該是中學點聲？伊講欲等 bus 過來啊，了伊就穿好衫物件了咧，哎，就佇啥講我袂來嘛，嘛坐佇啥門床頭邊坐了，共味一下款咯。啊，了伊是講伊味著的點聲的時候，伊就算個應該是睏去啊啦。應該是睏去啊，啊了後，伊就講有物件這個第一的款，啊了後，彼時時咧，伊是無感覺著過的啦，伊是味著有 orange 味。OK，伊味著 orange。伊幾隻柑？哈，你聽我講者，伊味著 orange 味啊吼，伊就目睭是無開啦，特別伊講伊會看著外口，伊看著伊頭前哦，有一个老阿姨。戴了彼个柑，哎，目睭是上了一下。喲媽喲！用應該是我無講差毋多，應該是一个3米多漢的囝爾。伊徛咧看，伊就青驚吼，伊就好像去醒起來啊！哎，伊看頭前是無，特別伊有影是味著 orange 味。閣味著個。 OK。 OK。啊，伊閣是味著個，特別伊講彼時時啊是7月15來，咧7月77月15的，所以伊個伊欲伊欲去巴士時的當時時啊，伊看著 orange 衫，佇街路個人拜嘛，街路予車經過甲了了就，然後車經過啊，所以有伊的味哦。特別未必是佇房間位味著一個外口啊，是伊是誠遠的味著。無無無，佇伊厝外口，伊 orange 是佇伊厝外口，佢伊飛入來啦，伊的味素是飛入來。所以伊味著的 orange 味是有的啦。哦，伊誠誠實的味啦，是講伊伊是伊目睭上啊望著，是看著是看著一个老姨佇彼邊白白乾淨。啊，伊無這是白了，咁目睭上了伊按看伊。別聽講，我不是福建，本來一個人上了你白柑。那你把當你味著柑的味是你寫字哦。對啊，嚇死人嘅。然後別人講啊。嗯，個講講幾個是就使。半鹹甜，半鹹甜有聽到鬼故事哦。就使無叫菜頭玲來講。就是菜頭玲。哈，豬豬。菜頭玲嘛是講彼個彼個戲台故事的啊。啊，豬豬來。三年。哦。九三八，938，這個下幾關情啊？這是 real life。我知爾啦，特別我毋捌伊，因為伊捌的人，佮我捌的人先。哦，mutual friends。嗯。無鬼搞事啊，其實。無，我無。講個了去啊，頂頂頂幾節。佢都直接八點鐘咩？8點。啊那我無啊，我個了我有的就佮人講咧。係咧。八多係看著鬼哦。啊。係咪？大巴多。做咩事大巴多？大巴多係看著鬼哦。我無看著。欸，葡萄鏡咧，葡萄鏡，葡萄鏡你會講話。葡萄鏡就是話聽鬼故事講哦。啊！你濟人無理由無故事啊，嗯，冚打。拜，禮拜再見。係啊，啊！濟叫人無故事咩？對毋對？Clubhouse，Clubhouse 有人。笑一個，現在笑一個啊。提手者，Clubhouse 的人。我們家己經驗欲使聽，欲使。嗯，聽人講學堂啊，啥物啊？準啊準，我有一個 share 古早囡仔。哈，講講講。我特別是古早，好嘅，江湖鏡啦，江湖鏡就濟，我知。無啦，這個毋知是毋是算是鬼阮啊？這是古早啊，你知十幾歲時啊，正暑假去彼個 church camp 的嘛，哈，伊十八年有做 church camp 的嘛。嗯，我去佗位，去佗位。哈，了有一年的時我會記哦，我去這個這個位叫做瓜拉穆達，瓜拉穆達應該是佇吉達別瓦阿羅斯塔彼邊的，嗯，了伊誠烏魯的彼個位瓜拉穆達，啊，了彼個位咧哦，伊是上個，伊是加減上個 youth park 按呢款的，就是講，伊有一個 field 了內面伊有啥個，啊，伊早一個 garden，一個 park 按呢款誠大的咯。嗯。了古早阮去的時候，大埔個了是蹛佇伊的伊的伊毋是 chalet，伊的 dorm 嘛，伊的 dorm 是佇成個山呢，看你著爬去，你爬去也共兩三分鐘，了你到伊有兩三個 dorm，查某咧就蹛較閒的咯，用蹛佇彼個field 彼邊咯，伊的 field 有一個 dorm。因為伊個 dorm 的邊仔哦，伊有一個啥 meeting room 誠大的咯，所以 that's why 彼個 church 伊人去睡彼個位嘛，比較方便嘛。所以你知講達到彼個 church 的哦，伊人去到啊，伊人自家做彼個啥個啊 praise and worship 啊，了唱歌啦，了了到尾暗暝 pray 予人啦，了等下有人哭啦，有人笑啦，按呢款啊，按呢款哈。所以，伊人達到 pray 的時，有的就 pray 甲誠大聲啦，等下就唱歌唱甲誠大聲按呢款的嘛。哈，了一來到，usually 按呢款的 camp，伊人是蹛4日3暝咯。嗯。啊，所以，一來到尾尾一暝，第三暝是啦，that means 明仔走啦。嗯。第三暝的時候，我有一個 friend 哦。伊人 pray 了，就是 pray 啊，逐人哭啊，喲，誠濟，啥講奇奇怪怪按呢款的物件啦。了我的這個 friend 哦，欸，等陣我問你，你 pray 頂次是往到底夾厝，是往到底 clubhouse 是有講啊，講佢無相的一個 Christian 的伊，伊啥念經的是有一個你念經啊，你啥 worship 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 了有人哭了，有人成個倒起來，有有人啥 slain 的那冰山起來，看到有，還是跟他哭呢？有啊有啊有有啊啊，OK，有啊啊哈，Pentecostal 哈哈啊，真係多一個哭，真係有一個笑。你有驚啊？還是你家己？還是你關事啊？你家己啥刺激？because 我細漢們大大我看，你看我們食幾呢個？伊毋是 geli 哦，伊是你真奇怪講，actually 伊嘅 feeling 是按怎啊？樣都是真還是假？啊啊啊！是伊呢個啲小懷疑。伊人 pray 予你是掉佇殺你頭啊，是按怎？哦哈，伊 skeptical 呢？哈，確定確定人就會講，可能看講你你定住人就佇 clubhouse 講物件。OK，等下你就會講了。哈，所以來講，每一暝係我有一個朋友。伊真正大隻，因為伊十幾歲時候，伊就啊個80幾路啊，真正大隻的。伊就行 all around 我人，that means 你 imagine 我人佇彼個 room 內面吼，伊行伊的邊仔位啊，別別我伊的門伊窗啊，伊一路行，伊 circle 我人，伊 circle 的時候，伊就上了逐逐人啊，伊上，伊的伊叫做咩啊？伊的眼神啊，無相去啊。伊就看人看人的哦，伊一直會 suddenly 一笑出來啦，一笑真大聲，一笑啊哦，伊講啊，伊講𪜶番仔話啦，啊，特別伊是唐人啊，我袂記啊，伊是唐人來，伊講𪜶番仔的 meaning 是啥物啊？伊是講叫人 pray 啊，伊講人 pray 啦，有用咩？有人 pray 咯，耶，我無幾個慘，了了到尾。因為我這個 friend 呢哦，伊細漢的時哩，我人個無咪參與，因為我感覺到伊啥怪怪愛 attention 按呢款的。哦。伊啥哈伊淡薄愛 attention 按呢款，所以我人無管伊，我人想伊伊閣在家己愛 attention 做按呢款物件，所以我無管伊。啊，了到尾呢哦，伊 continue 按呢款啊，特別伊講物件伊無動你，伊是 just 來你邊仔看你，抑看 pastor，抑會講哈 pray 啦，哈。伊講啊 pray pray 哈，好了哈 pray 按呢款啦，了行來行去按呢款，了到尾哈，伊講番仔話，了到尾哦，伊會雇一個 pastor，彼個 youth pastor，要有 assistant pastor 按呢款嘛，one of the pastor 較新的哦，佮兩牽大步就拖伊出去咯，毋是拖拉啥，共伊講欸，行我啰嗦出去啦，那是計哈。對。哈，了就伊講 OK 啊，OK OK，伊就行出去，伊行出去啊哦，伊一個行出去無夠一個啦。我閣有一個，閣有一個，閣有一個囡仔哦，伊一個 suddenly 講誠大聲，伊講講哦，伊就佇門會衝出去外口。了我共你講，伊的彼個 meeting room 外口是一個 field 來嘛，有誠大的 field 來嘛。了暗暝的時，彼邊無火真正暗暝啊！伊講誠大聲，伊走出去啊，彼個門會走出去。了，伊走甲真正緊啦，走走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 ，了伊人無辦法啦嘛，伊人就追出去啊哦，就舉 van 開彼個叫做啥物？伊的火啊，就緊緊劃劃伊 van try 去揣伊哦，伊人劃劃就會曉揣著伊啦。這間囡仔哦，一直有一搭 one of the spot。誠遠啊，個可能200米按呢款啦，一佇咧塗跤位啊，伊烏啦，伊烏塗跤上個彼個，伊上個你知影上個彼個，你你跍了，你烏啊，烏塗跤烏塗跤按呢款啦，伊毋捌個了，伊毋捌啊，啥物個了伊烏烏啊，伊樣就去拖咯，拖啊哦，然後伊樣就變伊落落塗跤咯，一變伊無夠一下呢哦，伊醒起來啦，伊家己醒起來，伊講哈。伊講我做咩事佇這邊的，做咩事攏攏掠著我，了樣就放伊咯。放伊啊，到尾放伊啊，一直放伊呢哦，樣就掠伊去 van，帶到轉伊去彼個 room 的位咯，彼個 meeting room 咯。哈，that time 呢哦，這間大鼻囝佇外口的咧就起痟啦，伊就 start 起痟啦。哦，所以頭頭頭頭著的是別个囡仔，講講烏塗烏塗，特別伊無事過啦，還是伊到佇外口本啊，特別無事。哈，伊頭頭我共你講咯，伊行佇內面嘛，伊行佇內面，伊講哈，你人 pray 啦，啊，看啦，攏 pray 啦，無用的啦，攏 pray 啦，會笑笑笑按呢款嘛，了伊人掠伊出去嘛，掠伊出去啊，這間囡仔就著著啊，講啊就走出去。特別上位，樣出到底上位哦，樣到底外口上位啊，到底巴打那邊 entrance ，OK，哈。無無無無無，哈，彼個meeting room 的彼個伊個 door 位上 door 出去，了外口真正暗的，了到尾一間呢就 start action 啦，伊就坐啊，了亂做坐亂做坐啊哦，伊樣就拖一間大背鏡，頭頭講行佇彼個房間的位，伊拖這大背囝入去第二房，抑閣有啥一個啥一個 classroom 按呢款的啦。𪜶拖入去啊，哦，伊就啥起痟起痟按呢啦。內面彼個房間哦，六個人啦，六個人爭了伊，哈了縛伊哦，𪜶縛伊佇彼個𪜶揣一個膠椅縛伊起來，縛伊啊哦。一個你的事是啥物事啦？就是我共你講，彼邊有一個assistant pastor 嘛，誠新的 assistant pastor，伊無做 pastor 呢，無做牧師呢。了內面閣有四個人咯，佮了是 student 來，tapi 啊，我的 friend 是其中一個佇內面的咯。你知毋知啊？𪜶縛伊佇教椅仔哦，這間大背囝啦，伊會講出來啊，這個牧師古早做過的物件。喲，好了。伊講，你當今做牧師，你感覺著講你會做啊？對，無去了嘛？你講，哦，伊講你古早做這個這個這個，我講出來。伊講，哦，伊超數個啦，講頂到做過物件。對對，when 伊按呢款做的時候，人知講的哦，欸，這個這個毋是伊愛 attention 啊，因為這事無人知嘛。了到尾哦，伊就看了我彼個朋友咯，了伊講我朋友，伊講你啊。你想講你家己當今真正𠢕，吼啊啊！伊啲 all the while 伊講著，伊講著馬來話，講著馬來啊。參參參參參參。哦，OK OK。伊會講福建話一個，伊伊講一個，伊講番仔話呢款，伊會講。了後，伊共我朋友講了，伊講你想我毋知啊，你佇學堂你做這個這個這個，話我朋友講去。因為這事攏無人知，伊無可能知嘛，伊閣毋是共伊上學堂嘛。係哦，因為伊閣共伊無識的嘛。嚇，所以到尾伊個 pastor 哩就啊，舉彼個 Bible 啊，了讀彼個 verses 啊，個了啊，了就 try to 愛啥做 exorcism 按呢啦。了，伊個 pastor，伊個這個 pastor 就問伊一句，伊 pastor 問伊你是誰誰？伊講伊問伊個大背囝，伊問你是誰誰？你到底是誰誰？伊大背囝講的哦，這搭位是我的。伊講啊，你當今的哦。你人過來哦，你人佇這邊講講叫啦，伊講的哦，你人去拜攏的 Christian 物件啦，伊講這個位是我的位來著，伊講所以誠合理啊，我覺得，伊講這是我的位來著。你人來這邊哦，你人做攏的物件哦，攏真正無 respect 我啦。啊，了到尾啊，𪜶傾咯啥按呢，誠實是按呢款傾咯，伊講你當今出來，啊，了我人嘛知本是對了，所以我人本是莫有問題，啥物個了話，我共你講講講講講啊哦，嚇一下爾，伊伊的彼個大背囝請起來，按呢款咯，所以所以伊人幾若咧佇彼個房間的出來時哦，有共阮講咯，伊講actually 今暝發生的物件是真的，毋是假的，毋是做戲的，我有共阮講咯。That night 啦，我共你講啦，試過就睏一暝，毋敢，嚇毋敢睏，佮了毋敢睏。因為我共你講，大埔的 dorm 是佇山頂面的嘛，就白啊，共兩三分鐘較高的嘛。That night 哦，啊，even 伊 pastor 共阮講啊，攏愛去 toilet 愛去啥物哦，你人 make sure 三人四人白白去，了攏 dorm 內面莫一人出來，愛出來三間四間白白出來，了叫阮入 dorm 哦，啊，袂使出來，unless urgent 的物件，unless 有 adult accompany 你啦。所以尾尾啦，我對到檳城啊，佮 find out 可能彼邊啦是有達到講，所以是伊無 suka 這物件，所以彼個 area 是伊的，嚇。了了，有一項物件較合理的就是啥物咧？我就是奇怪，按怎按呢一人無接，敢若接這兩間的無？哈哈哈哈！兩間本是查埔曉，你學堂本是查埔曉。對對，我因為伊接的是兩間嘛，一個就是較細漢的，啊共伊誠人誠細隻呢，伊伊走出去後，伊伊伊伊伊白塗的啊，了閣有一個就是彼個大背囝咯，嚇，所以我奇怪嘛，按怎按呢一個人無接，敢若接這兩間就對，所以我 find out 著啥物啊？這兩間的哦，毋知攏相信啦，就是伊人有鐵佗彼個物件，which 有的人 maybe 會 affect 著咯，就是啥物古早90年代的時哦，你聽過𪜶𨑨迌彼個 magic card 無？Magic 啊，彼個 US Magic the Gathering 啊。Magic the 嚇 Gathering。 The Gathering 按呢款。係咪嚟？係咪嚟？我唔知喎，你 explain 我。 Magic the Gathering，伊是一個 like D&D 啦。伊毋是 Tarot 啊？ Dragons。哦哦。伊是一個 like 伊講有 like wizard 啦，有 like magic 啦。有 wizard 有 demon 有啥物啊？嚇，所以這間較細隻講走出去去學佗哩哦，伊規日𨑨迌這 magic 卡，伊伊買真爾濟啊，伊𨑨迌𨑨迌𨑨迌，伊規日𨑨迌，伊佇學堂內面𨑨迌，放學啊閣再𨑨迌，𨑨迌伊隻小𨑨迌的 magic 卡。對對，了，這間大背景哩哦，伊本有𨑨迌這物件，參一句有𨑨迌別項物件，所以伊 conclusion 就是尾尾感覺，人感覺著哦，原來伊人伊人𨑨迌這物件的時候是按怎講啊？伊人𨑨迌甲小鬼魂了啊，變做感覺著講，哈，伊啥伊是個 bend the character 去的呢。 Something like that, something like that，所以變做講，伊的彼个物件哦，真應接伊，真好看咯。嚇，伊 vulnerable。嚇。伊是一比啦，一比一比係伊做伊個伊伊伊个彼个垃圾物佮應接伊先，係咪是講？會使按呢款，因為伊人𨑨迌這物件可能去𨑨迌較小離譜啊，變做啥樣 open up 樣的樣的按怎講啊？伊的伊的伊的 soul 啦，啥物我毋知啦。啥講有機會應予這物件接咯。嚇，所以過過了彼個 incident 啊，哦，彼個 pastor 啊，有一日共逐逐人講，人甲了袂使去做這個甲真正袂使袂使袂使，叫人逐逐人，啥講有 announce 出來叫人共了袂使去做。因為因為 US 有人𨑨迌這個了，𨑨迌共自殺啦。呀呀呀咩？因為我沒聽過喎。有有有的人𨑨迌啊，會用輸啊，有的人輸啊，啥物哦，用自殺。哦。啊，這 magic cards 啊。哦。用輸的時，伊人真是 US 有 case，伊囡仔𨑨迌啊，伊伊輸的時哦，伊頭去自殺。哈，所所這个是九十 1995還是 1996 按呢款的事哦。所以這个這个是。我細漢個咯，還是？係咯，十幾歲咯。哦，欸了啊，欸我看著彼个喎，啊，阿咪拄啊哈，麥丹到底 chat room 的啊，巴比杜啊，巴比杜，巴比杜到底 chat room 的我看著，Hello from 麥丹一下。哎呀，巴比杜，你個麥起來，共我講幾個數，麥丹就就這個。麥丹的幾個數啊？欸，伊个狗是毋是看著鬼呢？追追追追。巴比杜，巴比杜你記得頂當去到佇新加坡的時，伊會講看著彼个彼个門彼邊的，伊個門一個查某的吼，是毋是巴比杜的？對啊，我會記哈，有驚，嗯，對哈，派查某鬼，派無鬼。嗯，啊，伊講派波叫派波就。嗯，哎喲，咁好驚。 Youth camp 是啊 exciting。哈，欸，等我未，OK，所以咱講 youth camp 啦，咱咱講啊，這這你你往去佗落位，佗落位 youth camp 過 church camp，咱咱講下 location，佗落位。我我共你講，係你較久我看著你貓會型的，嘛是蹛嘛是蹛吉打的位，tapi 是 hotel resort 來。哦。每次每次蹛吉打的位，阮是有 funny funny 的物件，阮啊，with with 彼个 youth camp。彼个彼个 resort 是毋是佇 Sungai Petani 的？啊，I think 是我 Sungai Petani。你捌去過啊？伊是一个，伊就是 golf club 來啊。哈，golf club。哦，that means 咁好驚我去過。出名啊，更加出名。哦。對對對對對對。啊，我我彼邊我有去過 for camp 本，tapi 啊無事發生啊，彼邊。啊啊。我我看。我捌去 camp 大隻 Gunung Jerai。啊，我是 Gunung Jerai 本， OK OK，我我我我講嘅咧一个一个我我古早同事的的的經驗啦。哈。彼个真大拄咧吼，因為古早我做 auditor 的嘛，了𪜶去 audit 一個 company，了嘛去大邊咯，真大拄。所以𪜶較濟去著吼，𪜶是去一禮拜咧。這怎麼你講是你拍 golf 彼邊啊？我我上個當年彼邊嚇。哈，對對對對。了彼間 resort 是袂歹，了𪜶到做工了嘛嘛蹛彼間咯，了接到邊咯。了伊就帶一個新人去咯，啊，你一個新娘佮一個 junior 啦。然後去去去嘅嗬，去到尾轉呢隻尾一日了，伊個彼個 junior 共伊 senior 講，𪜶 already check out 咧，伊共講你知，其實你嗬，人住五暝內邊啊，五暝內邊嗬，逐逐暝不是有一人徛落咧門口的頭哪看到人。呀，特別阿尾時間共講啊，嚇，會對時間講。呀，特別是舊嘅理啦，聽到因為𪜶佇南去嘛，經因為等喊去大嘛。哦，你人外口人有淡淡無？定得唔知一個個一個搞笑講，到底外口是淡淡的。印度人到底外口其實淡淡落雨淡淡嘅。哦，就講嘅嚇，係你雲吞講嘅嚇。唔是唔是唔是，菜頭國中。哦哦，哈哈哈！對對對對，菜頭講嘅對。欸，高中走啊，係高中？無啊，哪個有啊？我我冇問，我冇問高中咯。應該聽成日大媽都講成個係個啊啊啊，共福囝講嘅嚇。你講你你若是去一個 camp 咧，你看到人按呢 hysteria 是咪本好啦？你會驚呢？無啦，驚啥物？你無無刺激咩？成個伊講落面，你過在伊 past history 係咪夠了講出來的款呢？我毋捌經驗，所以我毋知啦。我我我袂。若是講伊發生到你身軀咧，你還是你就會驚。毋是講驚啦，成個，喂，奇怪。相信。嗯。 Even skeptical，你揣揣別個，有可能你毋知啦，人 maybe 拄拄好講著呢。人會知你的物件，你嘛哪會知？你無條啲伊人讀著佇 internet，抑是講話佮別人，伊本是會知你的物件。特別一直，我我我我譬如講，我予你看，我我譬如講，我予你看這這項，嗯，成個 incident 啊，我我有一個朋友，伊有 schizophrenia 啦，所以有一年人有一個 total eclipse of the sun，我毋知蝦米年了啦，馬路呢哈？二二空二空一一年啊，是蝦米有一個 total eclipse of the sun？哦，佇英國啦。所以隔了伊新聞，隔了講 total eclipse of the sun，隔了報紙，隔了去報，隔了，所以插亂這個，我的朋人啊，做予伊 schizophrenia 出去哦。所以伊做工是，伊是做工佇 care home 的，伊是一個 carer 來，了伊的 care home 的頭家人敲我講，欸，這個人的人的做工的人這邊是你的朋人是無？是講我講是，伊講伊伊無好勢啦，伊腦無好勢了哦，嗯，所以伊袂伊直直講成個無閒無一隻物件，然後伊伊伊無做工蝦米，所以我去我去揣伊啦，所以揣伊時，伊顯然拄著我的時啊，伊伊是我的朋友，特別伊伊真女啊。伊無蝦米，伊無蝦米捌我的啦，伊伊看我第一個是兩三兜爾啦，所以伊毋伊毋知我我的家己的物件，伊伊毋知啦，所以伊顯顯看著我的時啊，伊按呢跳正，伊跳正驚啦，伊講，你啊，你睏甲查埔的啊？我看，你毋知啊，你毋知啊，伊是 random 講。伊是 always 有咧 thought 咧啦，maybe。我若是我若是較迷信的人啊，我是講，哎喲，伊一鬼了，伊鬼講予伊聽的，鬼知的，所以我我會我會想。特別彼個彼個無想，彼個彼，let's say 講，嚇，彼個彼個有可能是一直落來再講，嚇。特別你會你會看著啦，所以人世界講半項本啊，有 just by coincidence 啊，伊會伊會講著你的物件。特別，若是伊講著正真正 personal 的物件無相，你知影？就講伊 personal 物件講，大波毋是 personal 的物件咩？無啊，彼個彼個人閣會猜著嘛？伊若是啦，dating app 看著路。伊伊若無，伊若是講，伊若是講講伊看著你是，伊共你講講。你看著我查某型的款啦。Hello，款。無無，若是講，若是講，無，我講若是講，伊看著你的時，伊會知講，OK，你的就就，若是講 about 你的成日知講，聽講你有幾个歌啊，還是你的啊 partner 的名啊，還是講 about 你的上個正正你 personal 係屬於知講伊本是會聽著的，伊本是會聽著佇外面。外面聽著。人啊，咱人啊聽radio 聽 TV 行一一時間聽著人講話，人有真正濟 information 入人的腦，tapi 人無聽著，人無顧聽，人毋知。tapi 伊入去你的腦的時，入去你的 subconscious 你都毋知。了你痟的時，你若是出來，啥物含邊的時，伊會出來。了你家己想，欸，我按怎知啊？你看你物件。其實你家己聽著，tapi 你袂記，你無注意。你 tapi 若是講真正不是咩嘅啦，是講吼一個人做過 something 啦，伊家己 privately 做過 something 物件毋對啊，吼，嚇，伊陣伊成日家己 feel 到就叫啲 tapi 無共人講啦，但伊個學出來講，我聽過本啊，但是有人入鬼的啊，伊樣只叫安，是叫安針還是叫 provoke provoke 啊？provoke 就是講欲去食你啦，你伊會食你呢，伊用你的。一是處理 soft spot 啊，嚇 soft spot，對對對，然後伊做你食你做你做好你做好你成個起哄，還是啊做好你驚，然後呢，伊是只是只搞出的 soft spot 的，tapi 你會使去食鬼曉，你不會使裝食物件，我睇你頭強去啊，你食咩？你食咩？Cheesecake。哎喲，了啊，伊都欲食鬼曉，tapi 別地方人毋通按做啊。你食鬼咪是欲按款食咯，阮是想 provoke 伊哦，做伊起哄按款啊，是講你往時做對起哄，你就是解咯。我看我欲講的就是彼一間啊，新蕉啊，新蕉名多邊只邊啊，多邊只邊啊，逐擺你一到底你去 lean back 的時候，你講伊時你就100%中啊。你成嗱你看你看喺哪中，你看我 split screen 的時，我 split screen 嘅意思會看著伊啊。如果想著鬼告訴我中，啊毋是中，多邊只邊，無鬼告訴我。了，咁我看別人，別人誒，別人逐擺我欲問彼個 camp 的，就是人去別位別位 camp，我聽著啊，人剛剛講伊伊伊會伊欲去佗落 camp 佗佗落。我覺得你咩？Gunung Jerai，Gunung Jerai。哦，佮這个像，佮我哋都像。我哋都像。 Gunung Jerai 你有聽著鬼名啊？鬼都看著山山都，看著山都。哦。山都來撞你啊！啊，有影有山都啦。 Oh my gosh！你愛做啥物？喲，你伊山都有伊個呢，尖尖的哦。走，彼個人走咯，走一一樣有樣有，樣有茶物個，然後個趕趕山都走本。一隻爾啦，還是幾若幾若隻？一隻一隻啦，一隻啦。哦，你伊是伊是入來你 camp，這是彼個 camping 的 camp 呢，搭咩 camp 呀？啊對，camping 嘅 camping 嚇。哦。我無我去伊個 resort 到 resort 去做，伊個 Gunung Jerai resort。哦，你 high class。 camping 嘅 camping 嘅。你 atas，你講下邊伊個誒。無啥物啊，就無啥物，你係較 enjoyable。哦。 Quite quite a good time 啊，time。我講的，我講我到底佗落會看著，毋是看著，錯錯錯錯錯錯，我講。大家來試，大家來試，大家。無，我講我是到底佗落。你對看著那個告訴講講嘛？喲，別人看，別人看，別人講嘢啦。我冇記，我記埋。你看，你講的是爽啦，你對對的是驚哦。了啊，我是到底哈，啥物？你講一下電話就啥物嘢？就是別人會使講哦。會使。欸，阿仔未講啦。會使。別人的。欸，等等等等，你燒掉先，我欲講，我欲講啊，別位別位的，你別人你會使講，你燒掉先。我欲問攏別位啥去別人去 camp 啊，是啥物是攏捌去無相無相位，到底檳城位咧？檳城位頂檳城位，有去佗落位哦？攏咧，尤其是咧。檳城啊。檳城 Hill 咯，檳城 Hill。檳城 Hill 對對對，檳城 Hill 第驚人的檳城 Hill。了我捌捌去過啥物啊？彼個桑嘟等位。人知桑嘟是佇彼個 Masjid Negeri 對面彼邊一間學堂叫做桑嘟哦。 Masjid Negeri？知啊知啊。哈，桑嘟的對面那邊有一間暗的嘛？桑嘟的對面一間暗大大間的。該上邊，該毋是對面一隔壁，毋是咩？伊毋是對面邊咩？我是隔壁。哦，我知。係啦，伊暗毋是伊隔壁咩？香鹽接掉有幫佢壁，有幫佢啊，有幫佢壁，對對，有幫佢壁。香鹽加桑嘟上邊嘅嘛？所以我捌去遐邊過咯。啊啊，camp 我無蹛邊 camp，特別我會，because 我還是細漢個，特別我有去，因為一暝上個是啊，講叫你的厝內人去上個參伊人，有表演的可呐，了有唱歌，有做 play 那款的啦，了時我嘛去咯，了去的時我就聽，我就聽人講講，伊個 during 個 perform，這是過咧時啦，我有去啦。了時我過咧時，我聽講 during performance 的時候，有一個人走去樓頂舉 props 是啥物的時候，到底彼个樓頂伊想睏到佇學堂內面，學堂的房間內面，房間時，伊聽著內面啊樓頂毋知桌頂拖桌頂的聲啥物啊。所以我聽著咧看到，所以我聽去去大過無相位彼邊啊，就聽著一幾個故事的是到佇學堂位嘛。我閣捌去過佇漢都位，這个啊，袂袂使，毋是名名哈，我我的 assistant 名名遐老毛啊嘛，啊，有做工的哈，四百九四百九四百九學堂啊，四百九學堂啊哈，遐彼邊我捌蹛過咯，漢都規暝啦。特別我無看著鬼啊！了閣有一個較驚不驚的，就是啊，到佇啊毛毛谷彼邊大山跤的聖安位。聖安攏知去聖安的 church 位吼，伊嘛是一大站一大站的樓梯樓梯站起去的咯對。伊伊正手邊的啦，伊 church 正手邊。你去正手邊是彼邊，毋知當然閣有啦。正手邊伊有一間啥一個厝的可能，伊啥一個。伊是看看的時 hall 咱特別有 cover 的啦，往大條邊哦。伊欲去咧巴杜，一個 Mary 彼邊一個空，before 去 Mary 是正手邊有一個有一間厝，我毋知閣伊厝囝閣有無啦，定 maybe 無啦，當今。到條邊啊，我覺得是睏到邊哦，我彼個是我的啊 Altar Boys 的 camp，過了做 Altar Boys 的這些啊。係你我冇看到，係你真正有可能會看到鬼告訴我，我毋知，我毋知是無想著鬼㗎，還是我一頭對著人個了，所以我無講啦啥驚啥物咯。特別我想著我我上個是無去幫助著就知咯，阿妹。毋敢去啊！驚，山巴咧，後尾位啊，哈，買買買，白去山位啊，哈，伊個會飼魚呢，我感覺是啦，我就是講，你知往食碗呢，知喲，往食碗呢，你上看一間會一隻出來。了伊草包閣誠闊喎，伊草包一隻出來有一個草包，草包落去底個時間了闊闊個了咧嘛，顯然是實實的嘛。了後尾邊就是咧山巴咯，山巴伊有彼個 Way of the Cross 的，伊個伊有一個 station station 個啦，咧咧耶穌的這叫咩啊？當耶穌欲死時，嘛是無像 station 的，一站一站的咧奉教的人。哦，你知我講咩哈？啊，我知。你想講 depiction 的呢？哈，depiction 對對對。了了，彼邊講伊是伊是伊個伊個 Way of the Cross 是，I mean on the way to being crucified 啦，是叫 Way of the Cross。伊是一路來行條去的時，伊是一站一站，個了是起條山嘛。伊到佇山頂的位嘛，所以你就行行去伊個一站一站，了去去頂面頂面，然後落來就對了咯。了後伊個伊個較刺激，就是伊個 Way of the Cross 啊，伊伊個 depiction 是上個 build 一個 statue 呢出來咋，所以你去行行行暗暝行行行時，能看著咧耶穌咧出來面的是，我較嚇者啊！確定伊頭咧，個穿伊個咧刀咧，個流血流血咧，哇！我看著我嚇死咯。OK，了個了個到啦，Batu Batu 啊無 Batu Ferringhi 我無捌去過咯。Batu Ferringhi 是會 camp 我無捌去過咯。咱別位咧，別位到佇檳城嘅有有，按呢所在去去 camp 的，攏無去的呢，可能 camp 啊，maybe 攏較少年啊，去較俗的 camp 啦。 Brothers Bungalow。喲，Brothers Bungalow 啊，神奇山啊。是咯，Brothers Bungalow。特別 OK 啊，我古早有一年去彼邊 for the 上路 youth camp 本啊，church OK 啊，無事啊。喲，你學下橋哦，你，要幾時擼啊？有一個房間袂使因為樓頂樓頂窄啊，百幾人去。哦，這人。可能伊伊幾本 stress 啊。你攏無攏無幾名啊？攏無幾名啊？有有有，大上咯，四節三名。哇哦！我都學橋都無拄著，特別攏這人數。彼邊啊，彼邊這城咧，彼邊，我想你欲看鬼都是去 Brothers Bungalow 就是會的，就是這個看到。我去邊大四節無事發生喎。嗯。你是係咪 church 啊？真係濟人嘅。啊，因為古早伊做的時候，放假的時啊，啥講啊，毋是 from the church 的哦，會有來的。哦，open 啊，join join 㗎啦。啊，對對對，so Brothers Bungalow 我會記古早是百幾人，因為我讀冊時本有本有問嘛，哎喲，彼邊是毋是有鬼的？我聽講有鬼的，然後我就因為濟人我無驚嘛，我很多很多毋知會拄著哦，然後去到彼邊去拖甲四日對來就無物件發生。哦，你知第驚是啥物啊？誒，漲漲水嘅拎咧。哦，哦，無彼倒啊！對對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 ，哇！伊水拎甲拎一定㗎啦，拎一叫。對對對。伊伊個 toilet 是一拍黃灰的那款嘅，彼個 menthol 的包啊。伊當外口的嘛，你個 toilet。是我去 Brothers 是 Brothers Bungalow。你本無拄著半項啊？啊，較久我拄著的細漢的時，面是 Brothers Bungalow 閣一間。啊，特別你你去 Brothers Bungalow 是無拄著啊，攏就濟人去。係咧，無無20人阮啊，我人。哎喲，你福氣啊！That time，我人 youth camp that one 是 more like seniors 的 youth camp, so like that one people that already 入 college 嘅。哦。無無加無係無參加甲你較細漢的囡仔，it's more like leadership camp I think。我會記 20人爾，參 pastor 無二十人。我會記共 W 講過啊，𪜶 office 這邊水做咧做 event 的時，頂當時對對來對對來最近是佢講講過個，嗯，伊有共人講到一個 area 袂使去的，伊樓頂鎖掉的，伊 chapel chapel 袂使去。伊一個是毋是有一個房間查某袂使去咩？啊，有咩？哦，無。有咩？我毋捌聽過。啊，做對來是咱去做 live 邊啦。咪咪。 Bungalow 是毋是有燒水池的？燒水池？無無無。無啦，燒水池是燒水池是 Clement Lodge，彼個我阮蹛過 Clement Lodge。哦。伊的水是本是冷甲，你 imagine Penang Hill 20幾年前是真正冷的嘛？伊水是啥生水的呢？我我半暝跳落去。彼一間是有一個房間查某袂使入去的啦。哦，彼邊有一間房查某袂使入的。嗯，彼邊伊個伊個彼個顧的人啦。哦，咋噶？咋噶？教人講咯，教教人在叫人講袂使予查某入去的，並唔。人哋番講啦。嗯。喲，你講到我時候想到我係袂使入啊。會顯的，會顯的，我想到會顯。咩會顯？你會啊，早起時醒起來時，規間厝的樓跤會個了現頭邊個了現。哦，我捌聽過這。哈，我我朋友講咧，毋知一句講啊，人會咧四處住的人誒，講誒，啊，我未記住住啊，人個 drama 誒，樣去去頭邊蹛了時，都來樓跤時，逐逐日伊會伊會會個了是倒頭邊過來，所以所以我毋知講這是人創的人家己做甲。啊是啊是啊，人去背，特別過一個人講，伊阿妹是是，伊毋是阿妹，伊看著到底驚為有一個啥一查某，伊舉伊跤呢，背伊前頭，背伊前頭，特別毋知是毋是做彼個來，毋知是做彼個來嚇人啦，毋知啦。特別毋是刺激咯，那逐逐早起你落來樓跤時，你看著下個啦，倒頭邊個啦，比如講在人人去 bungalow stay，人是入來伊厝時，你頭你會到底。血到底你入門前的時，血到底厝內面，然後血你下個了嘛，了到底厝內是無穿鞋啊嘛，了你落落來樓跤時，你規陣的人十幾二十人吼，下個了倒頭血個了嘛是記哩，even though 你毋是毋是只只鬼做的，你感覺阮驚，阮啊逐逐早起哦，請起來伊就血個了誒。 Prankster 就係 prankster。按呢款你咪管伊會嘛，你放掉會哦。嚇，係咪？Next day 是伊就家己家己handle 轉予你嘛是 OK 咯。無。唔係講你都放掉，啊！伊暗暝 next day 共你 handle 轉 reverse 會使錢嘅。啊。無會 always 我捌聽過，但係我若啥這是 prankster 嚟，是。可能啦，可能本啊。係啊。特別出啦，是無人食錢啊，若是有人 prank 你係，是無人食錢啊。欸啊哈，我欲聽。咱 bungalow stay 個較較個 bungalow stay 個是若暑假講幾個數。係啦。較濟人嘛是按呢。我頂到，欸，你毋知有去哦哈，頂都無去嚇啊！只有我人這四處住的，這是參雜某本的，但面是我 maybe 是造星廠的，還是佗落？我嘛是去彼個。我袂 join 人個個。哦，Telok Bahang 彼邊，Batu Ferringhi，Telok Bahang 彼邊啦。了，我嘛是去 bungalow stay 哦。你 bungalow stay 啊，咧大漢的呢，都我記無啦。有一道是講有拄著四羅板的是大佇彼個巴扎巴巴優啊物。這不是造星廠的啊？叫做咩？啊！ Bayu Emas 哦，是毋是 Bayu Emas？啊啊啊啊！係咪來 bungalow 啊？是人看著看著四羅板。我無聽著啊！你講話。係咪是四羅我袂記得啦，毋是我的故事來。四羅板是是鬼伊敢若頭爾咯，了等下倒掉掉那款。半點啊！毋是毋是毋是。伊當叫名。是半點啊，佮四羅板無相的。我知我知。迄陣我未看你啊，攏古早攏 bungalow stay 啊，彼个住咧嚇。 Penang Hill 啊，啊，機關車。哦哦哦，哈哈，我吹無我毋知讀讀倒落去。我未去咯，可能古早攏按怎啥個按怎食煙的咧？伊有食咖咯，伊 caretaker。嚇，伊 caretaker 佢冇有。哈，你去到伊 caretaker 開始等條路誒，了解順予你鎖匙，了共你順行行好咯。 OK，了攏欲 booking 的點先時咧？拍電話。哦，拍電話啊，三百你 internet 喊呢？無無無拍電話。 Agoda。阿哥。哦。無 Agoda，欸，當今 Penang Hill，當今 Penang Hill 的 bungalow 個了睇 Agoda book 誒。無啦。無，伊個我問過伊人，伊人講佇，伊講佇 Penang Hill 下底位啊，啊個人賣 ticket 的啊，伊講佇邊位，會使 book 講就會使啊喎。哦，我毋捌 book 過喎。頂到 book 你特別捌人誒，有咧個是 private 的，伊袂伊無像啊 public 的咋。政府你做政府工的。哈哈，對對，你特別叫欸。所以彼个 Brothers Bungalow 是愛 go through 彼個 Catholic Diocese。 Something like。對對，我人啊，我來這是然後喏，特別 go through 伊伊伊。你著捌人。伊哎呀，我攏嘛 main office。誠遠，攏若是去 Penang Hill 咧吼，一個彼個 cable car 去，伊嘛行真啊一仔遠。對，有咧有咧就更哦，有咧就更物更掉，我毋是講更。無講真正，無講真正遠啦，行路啊個 10分鐘 10 minutes 啊，入去，到到到啊個 10 minutes 啊，啊，特別就更誠濟物件咯。有你佢就更毋止佢就更更 supply 你就你佢就夾米啦，夾夾你食物件，食物件，較濟是 Maggi 麵啦，夾食濟 Maggi 麵。家己的 backpack 啊，啊啊，家己物件啦，閣愛翕人行，了有當時閣著翕𪜶查埔行𪜶的物件，所以哈，對對更這個。對，我成日看你啊，bungalow stay。是啦。我我跟你講，四羅板是叫 penanggalan。哦，penanggal 對對對對。伊毋是鬼來，伊是彼个有彼个 sihir 的，無毛按呢款的。啊，蝦米蝦米蝦米 sihir 啥物意思啊？sihir means witchcraft witch。 witchcraft 哦哦哦，欸，咱咱咱啊，chat room 有人講啊，chat room 有共人講啊，四羅板，喂我入網共人講四羅板是 penanggal。 penanggal 對。 penang penanggal 毋是鬼啦，penanggal 是啥物意思？鬼本啊。 witchcraft。 So witchcraft 你是做 witchcraft on 彼个頭變做會飛飛飛呢？伊伊變伊 witchcraft 伊家己坐落一個甕內面，彼甕內面我是真粗的，所以伊伊哦伊伊身軀成日搖過來去，acid 搖過來去嚇。啊！伊暗暝是，伊是伊是伊念經啊吼，伊是浸一個紅落去的，伊下伊身軀下一個紅落去，坐落去紅的，所以伊 over the time 時吼，伊伊逐逐暝時咧日是坐紅落去的，伊頭走出來，伊吹食血的，伊愛食血的，所以𪜶逐逐逐才暑假去彼個查某大伯啊生囝的彼個甘榜位啊，一直逐逐住彼個，伊個甘榜的厝是誠懸的啦，伊的彼個。伊的塗跤毋是，伊有頭伊跤。啊，鋪卡樓，鋪卡樓。啊，鋪卡樓開始。毋是鋪機啦，鋪卡樓。 OK，所以伊鋪卡樓的厝啊吼，就是人查某流血嘛，所以伊住下底袂輸人的血哦。啊，當你細聲你去我你買就無會使。啊，所以伊輸伊的血咯。啊。所以伊是哈，伊是 because 伊愛愛輸這個血，所以伊 because 伊的彼個 sihir 的彼個彼個 power magic power 數哦，伊伊是愛輸彼個查某的彼個生囝的血哦。哦，我捌聽過，我人過經的，是不是伊不是食下過經的彼個棉花啊啥物啊，伊會去食咧。對，嗯對，伊是伊是人來，actually 日日時是是人來。哦，伊一時是人來了，阿妹是敢若頭皮呢。嗯。哦。 Because 伊愛一個 supernatural power，所以是要。特別吼，我個攏攏捌看過咧，我捌聽啦，這一定毋知影就是好笑啦。這是有人講講，你會你知咱有一種的彼個蟲是尖尖的，要用顯微鏡都佇看著伊尖尖的的位的，彼個叫咩蟲啊？毋知。伊哦，咩咩咩 mother in law 蟲啊啥物？哦，毋是 mother，毋是 aloe vera，伊是是叫做 mother in law 蟲是啥物哦？伊是有青青色呀，有有一點一點，彼個了尖尖的。 Snake plant。啊，了用件雷殼共吸掉彼個，就是講你無共雷殼吸咧，吼，伊死老闆就搞到這邊，所以你掉到，所以你袂使，就欲共雷殼吸掉。你伊死老闆應該袂定過了面。隔邊隔邊就就光頭故事會使 share。哈，就我聽光頭故事，就住這這咧啊，日本老姨，日本老姨媽是是暹人嘛，做暹講的嘛。欸，特別我欲聽咧，我欲聽啊，伊甘比利講伊的。伊啊，另外一個朋友的，別人的，每是 Cam 的告訴我。哦，毋是，這是我的叫做咩啊？ex manager，講古早我做 B and 嘟的時啊，嚇，講講彼個講古早甲我講彼個 office 啊，講彼個我的我的 ex 考的啊，嚇。行個好的啊，卡落嘅，佢會迄個卡落去，嚇，所以我個了是 under 一個 manager 的嘛，伊這 manager 伊人誠好的，了過了彼個 incident，我我有共人 share 嘛，講啊，伊叫阮莫莫按呢換咯，莫莫按呢換對 office 嘛，了過了一日的時，我人有問伊我講，欸，你因為伊著 travel 規個 northern，了伊姑姑到伊就飛去菲律賓，了伊有過去蘭卡威，伊有 cover 誠濟位的。了我問伊講，哇，你逐日到蹛 hotel，你有啥物 story 哦？伊講哦有啊，伊講有，所以伊共阮 share。伊講一個咧就是啊，伊參我人的product manager 白白去 Alor Star，Alor Star 古早是有一間 hotel 的哦，誠出名是垃圾咧。哦，毋知毋知，袂使講知哦，start with S 嚇？啊，你知啊？你知啊？你嘟者，你嘟者。 I think 我知，I think 我知。得啦，我知。我啲都，啊，我啲都應該知啦。 Alor Star 人全部是兩剛剛啊，不是 Alor Star 人。是是成都嘟。對對對對對，嚇，誠出名，彼間是真正出名的款的物件咧嘛。啊，閣有啊，當今。啊，哦，閣有咯。喲，咱使去啊。欸，閣有，啊是伊伊後伊的彼個 hotel 毋是閣有咩？有有個有個，啊你按按那個包括台隔壁嘛。我敢若知。因為彼間彼間是是到個里啊，到個舊了了，誠濟故事了彼邊，是講人無辦法啦，才去彼邊蹛爾。伊是我捌蹛過啊！欸，我閣蹛過了，舊年我閣蹛過。哦，欸，特別特別，伊是普通的，伊是普通的客棧來啦，伊毋是成個講成個，伊是啥物啥都 three star 呢？哦，我就 run down 了。啥物名啊？啥物名？欲去 search 來看哦。人啊，袂使講啊，攏講你家己去 research 嘅，start with S 嘅。啊，我講啊，我嘟。無無無，但係伊伊若個 group chat 內邊啊，內邊毋是 group chat 啊。啊，OK OK。啊，group chat。了，係了了了了，就會講嚇。啊，了，這間 hotel 古早的時是 still OK 咯，consider 伊毋是新，特別 still 有人住的咯。了，咁咁無按呢濟按呢款的故事過啦。特別你哦，我問伊的時，伊有講咯，啊，伊講有一日是伊共 marketing manager 白白去阿羅沙做工，了伊人就 share 房間。樣到的時，樣的 event 了咧，是真正晚了，因為樣早早起7點幾出來吼，對個 hotel 的時，阮大概11點咧，真正大熱咧，講真正真正大熱啦。了啊，樣就 check in 彼個房間咧哦，啊，伊講 marketing manager 吼，一頭無長翼，一頭透衫爾倒落眠床 KO 去啊，睏去啊。了，樣睏到半暝時哦，啊，電話彈。了電話單咧，伊去，伊舉起電話去接電話的時候，伊電話是彼個嘟按呢款的聲，代表是無人啊。了閣來冚無咧電話，了兩人就醒嘛，因為伊就坐落了，今年咧毋知就就去拖半暝至3點。了 that time 是啊 weekday 來啦，過夜咧伊就無啥物會睏的咯。因為伊愛避愛避愛睏的時候，一會聽著伊 hallway 會有囡仔走。了。了頭頭一聽著的是你，伊樣無想，伊樣無想物件，伊樣因為本是 blur blur steam steam 按呢嘛，了就照睏咯。明仔早起的時，伊就樣就想，伊講欸，今日是做工 weekday 來咯，按怎會二三點半暝閣有囡仔外口走來走去，佇𪜶的房間外口。了就奇怪，特別樣是無管啦。了 next day 樣 check out 的時，伊就去彼個 reception 講，啊，因為伊 reception 佮一來 call 去啊 hotel room 就就 connect to reception 的嘛，因為伊就問 reception 講有人 call 來我的房間，伊講無啊，無人 call 人，所以彼個是無按呢個理的咯，一個 incident 咯。了，閣有一個咧就是伊，我這 ex manager 哦，伊共伊的 brother 白白去蘭卡威做工的時，伊 brother 本是 manager，別个公司的。了，伊人就白白 plan 一個 trip 講白白去蘭卡威做工，so that 較有較有伴咯，較較有 company 白白去咯。了，伊伊人有一日，伊人 check in 的時是 evening 了，啊個可能7點幾按呢款咯。佇蘭卡威我毋知走一個 hotel 啦。啊，separate incident 哈，所以伊講啊，伊 check in hotel 的時，伊的 brother 舉彼個卡插彼個卡的哦，伊就開門啊，伊插個卡，伊插個卡哦，欸，無電咯，了伊就舉起伊共閣再插，插三四刀三四刀，伊的電成啊有來啊就會無，來啊就會無啦。了，伊的 brother 就無啊無奇，啥奇怪奇怪啊，伊就拍拍伊的彼個彼個插卡的物件，一就插落去，哦，有電了，OK 咯，人想講是電的事。伊個啥物聲？耶，啥物啥物？在我聽到聲。蛋響。住住狗。個鐵的聲。哦，狗的聲。哦，無，囡仔囡仔囡仔的聲。無啦，狗的聲。我狗的聲來，狗狗叫的聲。哦。哦，半隻。住住狗。 Maybe 是我的狗，等陣我我 mute 掉。我知啊。我都奇怪，住住狗。但我頭頭聽到時，我想是鐵門的聲，成個鐵的聲。啊，了了了，就講。 OK，so 𪜶兩間就入去房間了。暗暝睏的時哦，半暝的時啦，我的這 manager 哦，因為𪜶𪜶睏的時，𪜶這兩間呢，就冚火冚啊冚甲了規間 hotel 是，伊伊的房間是冚火冚啊暗濛濛的。伊按呢看伊個會睏的。伊講一半暝的時呢，伊就一會醒起來，伊看著別我彼個，你知講 hotel room 逐逐兜是眠床了，你愛行出去門的位，了別我彼邊是 toilet 的嘛，是 toilet 的嘛。對對。啊哈哈，了伊是睏摩度 balcony 彼邊的，所以 that means 伊會看著 toilet 跣彼個門位咯。伊講一般暝時，伊就看著啥有一個影啥一個查某徛了佇彼個門位看了樣睏啦。了伊看著彼個，伊就袂睏了嘛。了伊閣莫嚇伊的 brother，伊莫共伊 brother 講，伊就恬恬啊，伊就袂睏，伊規暝袂睏袂睏袂睏了哦。到明仔早起6點幾7點的時，伊 brother 醒。所以伊就共伊 brother 講，行行，阮去食 breakfast 啊，check out 頭夾物件，甲了走啊走啊，莫閣再轉來夾物件。所以落去 check out 的時候，好笑就是你，伊共伊 brother 講，伊講昨暝啊，咱的房間有物件啦。半暝的時候，伊講係我看著啦。你知伊 brother 共伊講咩？伊 brother 共伊講，我知啊，查某來嘛。耶！伊就講，哈？按怎你知啊？你佇時看著？伊講你會記我人一房間的時，我查甲幾若兜袂，伊會啥 on 者 off 者 on 者 off 者，伊講伊會 off 的時候，伊講我看著一個查某徛佇 balcony 位咧，是講我莫嚇你所，我是講伊佇外口，我本莫關。伊講我看著咧，我莫嚇你。了伊講無共伊講啦。哈，兩人白白看著是講，伊 brother 是看著佇外口 balcony，所以伊想講哦外口免緊啦，了莫嚇伊，所以就就啊，所以伊共人講的是我夠一個理。喲，這不去大啊？我不得你買買買大間啊！無無無無，彼個第二個 incident 呢是佇蘭卡威的，我毋知佗佗一間 hotel，伊無講。哦。哦。蘭卡威的。啊，tapi 蘭卡威真正多。啊，Alor Star 人有新的 hotel 咯嘛，所以就免去大去一間啊。我應該較近去個我厝嘛個旁邊啊。哦，我你出來人彼邊啦。啊。嗯。蘭卡威真濟故事的，伊 hotel 毋知咩事。係咧。是在 Jalan Putra。一個是是，一個是耶。對對對。啊，我咁啲你講咩？啊，種來歹揣啊，是講愛睡啊，變來起來 bungalow 啊，internet 無的喎，真歹揣。 private 咧特別 private，你會窒嘛？伊無伊無 open to public。嚇。你欲聽朋友，我會記是只，就就你欲揣佗一間，你特別去揣就就就朋友，嚇，遐無空頭，你看啦，嚇空頭可能啦，接落來講是空頭咯。OK，會使收單啊，啊，就就人會補充哦，幾個時候袂冚大前。但媽就就講，就使毋是欲講 something 咩？就使。你嘛是愛講講係咪係咪？冇啦，我落幾個數。但媽我講欲講咩啊？毋知係你你講到定住到 clubhouse 講嘅。哦，對對，咱哈哈哈哈哈。特別咱有講過啊嘛，別日別日咱個講過另外一個，講按款呢？啊，咱叫加工起來共人講，加工加搞呢，毋記。OK OK，暫時講到這邊先啊，這邊特別劇邊這禮拜就是啊，這個講鬼故事，就這鬼故事的誒功夫鏡啊，涼剛剛機關槍鬥嘅。阿三垃圾英國中，我佇拄玩腦搞啊玩腦，了入幾下我當然啊，了個石獅都變成平，了了啊半劍甜剩的無出聲無講啦，無聲音我毋知是裝了啊欸，閣有這個喎，金刀阮都知影，金刀金刀都知特別了啊，不都馬用加。個對馬用加啊啊咧，誒，係你之前啊咩咩紅頭紅頭，是叫紅頭啊，是叫咩啊？ Rambutan。哦，是紅毛丹係咩？紅毛丹是唔是？波打風，波打風。波打風，波打風，紅頭啦。了個了個啊啊啊！這個甲厝南彼邊的土會佮。袂使講佮阿酒，OK，感謝各位聽眾收聽，這禮拜講到這邊先啊哈，了啊，拜日希望我拄拄來講，啊，無啥話題，下禮拜啊下月日，閣拄拄來講鬼的故事，喲喲，了，佮，這我我這 stream deck 較 slow 呢，需要 computer 爆炸，OK。我 stream deck 個未？OK，alright，bye。我 stream deck 嘅 slow page 未 load。Bye。 Bye。 Bye。 OK，個到底 YouTube 的人，YouTube 的人頂一個禮拜無看到 episode 到這邊會彈，正手邊咧彈訂看訂聽了時哦，彈下只正呢，啊有彼個是有編幫新的節目的時，還是有現調錄音是同地，你會得買 T-shirt，拜。